넌 항상 내 친구야. 나에게는 친구가 있어요. 맛있는 케이크를 나눠 먹는 친구예요. 친구도 과자가 있으면 나랑 나눠 먹어요. 같이 나눠 먹자. 나에게는 친구가 있어요. 둘이 있으면 혼자 있을 때보다 씩씩해져요. 외롭지도 않아요. 더 이상 무섭지도 않아요. 같이 있으니까 하나도 안 무서워. 나에게는 친구가 있어요. 기르던 군붕어가 죽었을 때 나에게만 살짝 말해주는 친구예요. 오늘 많이 슬프겠구나. 힘내. 내 친구는 내가 기분이 좋지 않으면 살며시 다가와 내 손을 잡아줘요. 그러면 난 기분이 좋아지지요. 위로해줘서 고마워. 나는 친구에게 내 비밀을 말해요. 그리고 나만의 소중한 보물도 보여주지요. 쉬, 정말 비밀이야. 나는 비가 오는 날이면 물웅덩이에서 같이 놀 친구가 있어요. 펄짝펄짝 뛰면서 재미나게 놀아요. 같이 뛰어노니까 더 신난다. 나는 심심할 때 친구랑 씨름놀이를 해요. 또 높은 탑을 쌓기도 하지요. 바로 나만의 친구랑요. 나에게는 아주 소중한 친구도 있고 아주 아끼는 인형도 있어요. 아무리 친구라도 내 인형을 빌려줄 수는 없어요. 안 돼, 이건 내 인형이야. 친구라도 나에게 물어보지 않고 내 장난감을 갖고 노는 것은 싫어요. 돌려줘, 내 거야. 친구가 울음을 터뜨렸을 때 우리 엄마가 친구를 무릎에 앉히고 다정하게 달래주는 것도 싫어요. 저리 비켜, 우리 엄마야. 가끔은 친구가 미워지기도 해요. 그럴 때 나는 화가 나서 친구에게 소리질러요. 너희 집으로 가! 하지만 그렇게 소리치고 나면 내 마음이 너무 아파요. 친구도 나처럼 슬퍼서 눈물을 흘리고 있을지도 몰라요. 친구와 싸우고 혼자 있으면 난 조금 이상해져요. 말도 하기 싫고 웃기도 싫고 아무것도 하고 싶지 않아요. 그때 엄마가 다가와 나에게 말했어요. 친구는 떨어져 있어도 언제나 마음속에 있는 거란다. 나는 엄마의 말을 듣고 내 마음속에 있는 친구에 대해 곰곰이 생각해봤어요. 그리고 친구를 만나러 갔지요. 친구야, 나랑 같이 놀래? 그래, 좋아. 넌 항상 내 친구지? 그럼, 물론이지.